ปฏิบัติธรรม เป๋นพระอาจารย์กำเลยเนาะ ตี้วัดม่อนฤๅษี ตี้จริงเปิ้นก็ถ่ายทอดสดหื้อฟังนะเนาะ จากหั้นไปก็ไปเข้ากำแถมเนี่ย เข้ากำไหน ตี้วัดบ้านใหม่กระหม่อมทอง โอ้ ปี๋นี้กำมีหลายเนาะ แสดงยังแถมหลายอยู่นะ ยังแถมหลายวัดเปิ้นจะเข้ากำอยู่นะ บ่จะได้ประกาศหื้อฟัง ก็เลยห่างเหินการจัดรายการไปหน่อยหนึ่งเอ้ยนะ วันนี้หันว่าโอกาสดีนะ ก็เลยเข้ารายการ แล้วก็จะได้อ่านรายจื่อรายนามพ่อง ประกาศข่าวสารงานบุญพ่อง แล้วก็จะได้ประกาศนะ เกี่ยวกับการตอดการตานผ้าป่าวันตี้ 1 มกรานะฮะ ตี้สำนักงานพุทธมณฑลบ้านโทกเสือ ซึ่งก็เปิ้นจะมีงานบุญใหญ่เนอะ การเริ่มกึ๊ดเริ่มสร้างนะ พุทธมณฑลประจำจังหวัดเชียงใหม่ ตี้เปิ้นก่ำลังจะกึ๊ดสร้างห้างแป๋ง ตึงวันนี้ก็เครื่องจักรเปิ้นมาแล้วนะ เครื่องจักรใหญ่นะ เครื่องจักรใหญ่ก็คือเป๋นรถแทรกเตอร์ก้านี่ อบจ. เปิ้นเอามาก้านี่นะ เดี๋ยวก็เลยอ่านนี้ก่อนเนาะ ศรัทธาเนาะ เดี๋ยวจะลืมไป กำหนดการนี่นะ งานทำบุญตอดผ้าป่าสามัคคี เปื้อสมทบพัฒนาสร้างพุทธมณฑลจังหวัดเชียงใหม่ ณ สำนักงานพุทธมณฑลจังหวัดเชียงใหม่ชั่วคราวนะ บ้านโทกเสือ หมู่ตี้ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็คือในวันจันทร์ตี้ 1 มกราคมเนอะ พุทธศักราช 2567 นี่เป๋นศักราชใหม่นะ ศรัทธา ก็คือภาคเจ๊าตั้งแต่เวลา 9 โมงครึ่งไปนี่ก็กิจกรรม มีกิจกรรมสวดมนต์ธรรมจักรกัปปวัตนสูตร 190 จบ ปะโถ เต้ากับตี้ดินน่ะ ตี้ดินตึงหมดตึงเสียมี 190 ไร่นะ ศรัทธา บ่ใจ้น้อยๆ นะ กว้างแลทู่ สถานตี้หั้นใน 2-3 ปี๋ตี้แล้วนี่ ป้อหลวงจรัญธรเทพนะ ป้อหลวงบ้านตี้เปิ้นอยู่หั้นนะ โอ้ ตุ๊ลุง ก็มีแผวนกยูงพวกน่ะ เปิ้นมา อันมากิ๋นน้ำตี้นี่นะ นกยูงก็มีว่ะ มาลำแพนกั๋นหั้นนะ แล้วก็เวลา 9 โมงครึ่งนี่เปิ้นจะมีกิจกรรมสวดธรรมจักรกัปปวัตนสูตรนะ เปลี่ยนกั๋นเข้าเปลี่ยนกั๋นออก ใผใค่อยากกิ๋นน้ำก็กิ๋นเนี่ยกั๋นเนาะ 190 จบอะ ปะโถ สวดธรรมจักรนี่มันจะธรรมดานะหลวงเนี่ย มันยาวอย่า เป๋นธรรมกั๋นแหล่ของพระพุทธเจ้า ธรรมจักรกัปปวัตนสูตรนี่นะ เปิ้นเตธรรมกั๋นแหลกมีคนฟังอยู่ห้าคน เปิ้นเตจบมีฮู้ให้คนเดียวคืออัญญาโกณฑัญญะเนี่ย อันนี้เป๋นมงคลเนอะ สวดธรรมจักร แล้วก็เวลา 11 โมง ถวายภัตตาหารเพลพระภิกษุสามเณรเนี่ย อันนี้อู้เถิงกิจกรรมวันตี้ 1 นะหลวงนะ วันตี้ 1 รับขวัญวันปี๋ใหม่ แล้วก็เวลา 12 โมงหรือว่าเตงนี่ก็จะเลี้ยงอาหารแก่ญาติโยมตี้มาร่วมในงานภาคเจ๊านะ ใผจะเอาโฮงตานไปเปิดก็เจิญเนอะ อันนี้ช่วงเจ๊านะ ช่วงบ่ายเนาะ 13.00 น. บ่ายโมงเป๋นต้นไป พระสงฆ์ ข้าราชการ กำนัน ผู้ใหญ่บ้าน ศรัทธาประชาชนพร้อมกั๋น ณ บริเวณสถานตี้ประกอบพิธีตอดผ้าป่าสามัคคีเนอะ นะครับ ว่าบ่ายโมงนี่พร้อมกั๋นละนะ ทุกหน่วยงาน เวลา 14 นาฬิกานี่คือบ่าย 2 โมงนี่ ประธานฝ่ายสงฆ์ พระเดชพระคุณท่านเจ้าคุณพระเทพมังคลาจารย์ หลวงพ่อเจ้าคุณเจ้าคณะจังหวัดเชียงใหม่ ก็จะเป๋นประธานในการจุดธูปเทียนปู๋จาพระรัตนตรัย สมาทานเบญจศีลนะ ต่อจากหั้น หลวงพ่อพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอดอยหล่อ เปิ้นก็จะกล่าวรายงานต่อเจ้าคณะจังหวัดเชียงใหม่นะ ต่อจากนั้นก็นางวาสนาบุญธรรมช่วย นายอำเภอดอยหล่อ เปิ้นก็จะกล่าวอนุโมทนา ในนามส่วนราชการ กำนัน ผู้ใหญ่บ้าน องค์กรปกครองส่วนท้องถิ่น และคณะศรัทธาประชาชนทุกหมู่เหล่าเนอะ ประธานสงฆ์กล่าวสัมโมทนียคาถา แล้วก็วัตถุประสงค์ในก๋านจัดงานตอดผ้าป่าในครั้งนี้นะ กล่าวกำถวายผ้าป่าสามัคคี ประกอบพิธีตอดผ้าป่าสามัคคี และ คณะสงฆ์ แล้วก็ตั๋วแทนแต่ละตำบลนะ เข้าประเคนผ้าป่าแต่ละตุ้นแต่ละตุ้นกั๋นนะ พระสงฆ์อนุโมทนาเป๋นเสร็จพิธีเน่อ อันนี้เปิ้นก็ส่งไลน์มาหื้อตุ๊ลุงอ่านนี่นะ ศรัทธาญาติโยมเนาะ ก็วันพูกวันฮือแล้วเนี่ย วันตี้ 1 อะเนาะ ไปปะกั๋นเน่อ ไปปะกั๋น แล้วก็วันตี้ 28 29 อย่างนี้ก็เปิ้นก็จะเอาเต็นท์เนาะ สร้างไปตั้งแล้วนะ แล้วก็เก้าอี้มานั่ง โอ้ ว่าเปิ้นก็ประชุม ตุ๊ลุงก็บ่ได้เข้าร่วมประชุมเปิ้นสักกำนะ ว่าเปิ้นก็ประชุมกั๋นตี้พุทธมณฑลนะ ศรัทธา อันนี้ก็เป๋นข่าวสารตี้จะได้มาประกาศหื้อศรัทธาญาติโยม เปิ้นจะแป๋งกั๋นเป๋นตุ้นเป๋นตุ้นไป ก็ครูบาอาจ๋ารย์ก็หลายก้อหลายตุ้นในก๋านประชุมหั้นนะ ในเมตตาบารมีธรรม หลวงป้อพระครูสาธุกิจจานันท์ก็เป๋นเก๊าเป๋นโห ออกมา 10,000 ก่อน ออกมา 10,000 ก็เดี๋ยวก็ท่านพระครูสุเมธออกมาแถม 5,000 ท่านพระครูอภิวัฒนวิกรมออกมาแถม 5,000 ก็เป๋น 10,000 เนี่ย แล้วก็ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อมาแถม 10,000 แล้วก็ตังหลวงป้อพระครูสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ จักมาแถม 10,000 เนี่ย โอ้ ได้ กึ่ง 100,000 ปลายแล้วก็แฮะ หลายๆ อยู่เน่อ เปิ้นฮอมเป๋น 10,000 ตุ๊ลุงก็จะฮอมเป๋น 1,000 ถ้าเปิ้นฮอมเป๋น 1,000 ตุ๊ลุงก็ฮอมเป๋น 100 เบ้น้อยฮ้อยน้อยเนาะ ถ้าเปิ้นฮอมเป๋น 100 ตุ๊ลุงก็ฮอม 20 ก็เปิ้นนักก็ฮอมนักเนาะ เปิ้นมีหลายก็ฮอมหลาย ฮอมน้อยก็ต๋ามบาตรต๋ามแฮงกั๋นไปนะลุงเนาะ แล้วก็เฮาจะได้ไปโฮมกั๋นเน่อ ในวันตี้ 1 เป๋นศักราชใหม่ 2567 นะ ไปปะกั๋นตี้สำนักงานพุทธมณฑลจังหวัดเชียงใหม่ ตี้บ้านโทกเสือเน่อ พระเดชพระคุณท่านเจ้าคุณพระเทพมังคลาจารย์ หลวงพ่อใหญ่เจ้าคณะจังหวัดเชียงใหม่ เปิ้นจะมานั่งหนักหั้นตลอดเน่อ นะ ฉะนั้นก็ขอเจิญญาติโยมปี้น้องละแวกใก้เคียงไปโฮมกิ๋นโฮมตาน โฮมตอดผ้าป่าตวยกั๋นในวันเวลาดังกล่าวตี้ตุ๊ลุงได้ประกาศไปเนาะ อันนี้เป๋นข่าวสารงานบุญอันแรกนะ ศรัทธาญาติโยมตังหลาย กำเดียวเนาะ ศรัทธา ตุ๊ลุงยอบยั้งฉันน้ำหื้อเสียเดียวกั๋นเน่อ โธ่ ยอแห้ง ปากแห้ง คอแห้งกำเดียว กิ๋นน้ำกำเดียว แป๊บเดียว ขอเชิญร่วมทำบุญทอดผ้าป่าสามัคคี สมทบพัฒนาสร้างพุทธมณฑลจังหวัดเชียงใหม่ พื้นที่ 190 ไร่ คณะสงฆ์อำเภอดอยหล่อ ส่วนราชการ กำนัน ผู้ใหญ่บ้าน องค์กรปกครองส่วนท้องถิ่น และศรัทธาประชาชนทุกหมู่เหล่า ณ สำนักพุทธมณฑลจังหวัดเชียงใหม่ชั่วคราว บ้านโคกเสือ หมู่ที่ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 1 มกราคม 2567 เวลา 14 นาฬิกา สุขา สังฆัสสะ สามัคคี ความสามัคคีนำมาซึ่งความสุข เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกจิบน้ำจุ่มคอมา เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาอู้มาจ๋ากั๋นต่อชั่วโมงตี้สองเน่อ ศรัทธา ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทองนะ มาปบมาปะกับป้อออกศรัทธา วันพัด วันศุกร์ วันเสาร์ วันพูกนี้ก็จะเป๋นวันเสาร์ นี่ก็จะมีกิจกรรมยกวัดมาบ้าน ยกวัดมาบ้านก็คือหมายความว่าทวนความจ๋ำ ทวนกำกั๋น กั๋วมันจะลืมไป กำโยงขันแก้วตังสาม โยงเข้าบาตรนี่ กำเก็บดอกไม้ก้า กำวันตาน้อย วันตาหลวง แผ่เมตตาเอี้ยกะนะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้มาแต่หึงเอาอี้นะ วันพูกนี้ก็จะมีกิจกรรมเน่อ ยกวัดมาบ้าน ต๋อนนี้ไปนี่ ตุ๊ลุงจะได้ว่าธรรมไว้ก่อนเน่อ ศรัทธาเนาะ เปิ้นมีเจ้าภาพนะ แล้วก็จะได้อ่านรายจื้อรายนาม ตู้ตะเมอปูนน่ะเนาะ ตะเมอเข้ากรรมปริวาสวัดมอนฤๅษีมาอี้น่ะเนาะ แล้วก็ปี้น้องตางเมืองฝางตวยเน่อ ยายผันเขานี่ อันนี้เป๋น 60 ผู้ใหญ่ เครือญาติผู้ใหญ่ของตุ๊ลุงเปิ้นมาทำบุญกั๋นวันนั้นน่ะ ก็จะเตสน์น้ำ เตสน์ธรรมหื้อเปิ้นฟังนะ เปิ้นเอาธรรมมาตวยนี่ เอามาตานธรรมอะไรโผดโลกไอ้มอกะ ก็มีศรัทธานายพันศักดิ์ สิทธิจันทร์ เปิ้นตานธรรมเนาะ พร้อมด้วยคณะศรัทธาตางเมืองฝางก็ดี ตานไปหาป้อเสมา เสมาสิทธิจันทร์เนี่ย อันนี้ก็ตางเมืองฝางเนี่ย ก่อนเนี่ยเปิ้นก็ เปิ้นอยู่ตางเฮาเนี่ย เปิ้นไปอยู่ตางปูน ก็เลยมาทำบุญ โอ้ หลายวันนะ แกก็ไปหิมเดินปู้นแล้วก็แหเนาะ ก็อันวิทยุมันได้ออกโลด ตุ๊ลุงก็ติดกรรมติดหั้นติดนี่ เลยมันได้ออก พอดีวันนี้ก็มีเวลาก็จะเตสน์หื้อเปิ้นฟัง ตุ๊ลุงมันมีหำหยังนะ การได้เตสน์ก็ต้องแกะซองเปิ้นนะเนาะ ก็จะแกะซอง แล้วก็จะเตสน์น้ำเตสน์ธรรม ก็เดี๋ยวก็อ่านรายจื้อเนาะ จะอ่านหื้อเสี้ยงหมดเลยนะ ตึงสายเก่าสายใหม่ หื้อมันแล้วไปเป๋นอย่างเป๋นอย่างเนาะ ว่าธรรมกั๋นนะโลมเน่อ ฟังไปหลับไปเน่อ ธรรมาลัยโผดโลกนะ เอาตึงหลวงตึงหลายเนาะ หมายความว่าเฮาเตสน์น้ำเตสน์ธรรมส่งท้ายปี๋เก่า ก็เดี๋ยวก็มาหยาดน้ำด้วยกั๋นเน่อ เอาฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานามาหินิยัง พุทธาเสฏฐัง นะเมตวา พุทธาคตัสสะ สักกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะลัญญาจันนาปะตัง มะลา ยานะมะวะทุปะระมัตถะวิจิตัง อะระปิสัง สัมมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าตนแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ตามอัฏฐกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้ดังวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพราหมณ์ปริญญาติธรรมดวงงามบานประเสริฐ อันบังเกิดแต่พระอุรานะเมตตา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ ตนทรงยังจตุปาริสุทธาศีลใสสะอาด ตนปฏิบัติตามรอยพุทธบาทสัพพัญญู นำเอาคำสอนตนคู่โลกลา หื้อบังเกิดศรัทธาประสาทะแก่กาแก่คนและเทวดาทั้งหลายแลนา อตีเตกาเล ในกาละอันล่วงแล้ว ยังมีตนแก้วมหาเถรตนหนึ่ง จื้อว่าเทพมาลาย ตนทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัยยา เจ้าก็อาศัยบ้านอันหนึ่งจื้อว่ากัมโพชกาม อันอยู่ในเขตตัมปนายาทวีป อันเป็นตี้อยู่แห่งแก้วเจ้าทั้งสามประการ เอกทิวสัง ยังมีในวันหนึ่งไส้ มหาเถรเทพมาลายตนองอาจเจ้าก็กล้าคาดไปสู่ยังนรก เพื่อจักยกเอายังฝูงเปรต อันได้สังเกตไว้เมินนาน ปวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นหั้นแล ในเมื่อพญายมราชหันแล้ว ยังตนแก้วเทพมาลายก็ผาสะไหลเจงจอดฉลาดรู้รอดทุกอันว่า ภันเต ข้าไหว้เจ้าตนบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ทิปากาโต มหาเถรเทพมาลายก็ขานกำไปเร็วรีบว่า เราลุกจากจุมปูทวีปเมืองคนมา มีกำผาถนามาใคร่โผด ฝูงมวลสัตว์อันนาอยู่ อันต้องโทษนาอยู่ในอบายแต๊ดีหลี ยามราชาอาหะ พญายมราชก็จึงยกนิ้ววาดวันตา ว่าข้าแด่เจ้ากูผู้มีบุญมาก จบฉลาดรู้รอด อันว่าจาวเมืองนอกจุมปูเขา ยังดูกระทำบุญมีมาก รู้ว่าเขากระทำบาปมีหลายอันจา เตสะตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาตนตัวเขามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ผาถนาใคร่พ้นจากทุกข์โทษ ใคร่เสวยสุขโสดสำราญนะ ด้วยบุญสมภารแห่งพระเป็นเจ้าแด่พ่องเตอ ตี้นั้นพระมหาเถรเจ้าเทพมาลาย ตนทรงศีลใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงหมู่สัตว์นรกอันต้องโทษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป็นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตนรกมีขอบเขต สังคตนรกเปรตปุนกลัวตายแล้วกลับกลายมาเป็นตัวดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนอ้าวด้วยฟองไฟ บังเกิดหื้อเป็นไปหลายเยื่อง โลลุวนรกเป็นดังเครื่องกงจักร สันตนรกพระประแผ่วรอด วิริยนรกขอดสุดปลาย เจ้าก็บ่ดูดายแต๊ใส่ แม้ใจ๋มักใค่โผดยังฝูงสัตว์นรก หื้อเขาได้ป๊นจากตกอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋านยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นหนักจักเอารอไว้ท่า พระอริยเมตไตรอันจักมาตรัสผายโผดหื้อได้ป๊นจากทุกข์โต้ษเมื่อไปลูนแน่นั้นแหละนา ตี้นั้นพระมหาเถรเจ้าเทพมาลัยก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่ามหาราช ตนเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายทุกหมู่ตวนนา กู้ยิ่งจายอันตะลงทุกข์ในอบายยังมีหลายเหลือล้น เขาบ่ได้ป๊นก็คือพวกกระตำเวรห้าประก๋านยังจักรอ ถ้าพระตนบานบ่เศร้า คือพระอริยเมตไตรเจ้าอันจักได้ลงมาโผดฝูงสัตว์และนายมราชา อาหะพญายมราช ก็ยกมือขาบวันตาว่า ข้าแด่เจ้าตนบุญมาก เจ้ากรุตนกรุณาโผดฝูงสัตว์โลก สาธุดีๆ อันนึ่งผู้ข้าขอสั่งกำเมื่อบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญหื้อตาน ฮักษาศีลภาวนาบาน อย่าได้หื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กป้อคืนมาตี้เก่า อย่าหื้อมา ถ้าลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตางเส้นเข้าสู่อบาย ขอนิมนต์ต้านจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา เมใจ๋โมหะโลภลักอำเอาของต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจุล่ายกำสนกำส่อ อย่าดื่มน้ำเหล้าล่อ อย่าเมา อย่ากวนเกาด่าจีตีพราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สาลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จงปากั๋นประกอบหื้อเป๋นหิตานุหิตะ ปากั๋นหมั่นพิจารณาจ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้าก็จักได้เป๋นบุญไปแก่กล้านำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งนำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูรีบเตอเถโล อันว่ามหาเถรเจ้า ตี้ปมาลัยตนองอาจได้ยินกำสั่งพญายมราชราชาเจ้าก็รีบเสด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารตน เถิงวันลุนมารอดรุ่งเจ๊าแจ้งจอดมาเถิงเจ้าก็มาถือเอายังวีและบาทนุ่งห่มผ้าย้อมฝาดคาดปริมณฑลนะ แล้วก็เสด็จหนไปสู่บ้านโภชนากามอันเป๋นตี้อยู่ ตี้เกยเอาเข้าบิณฑบาต ในอาวาสเกหาตี้นั้นหั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้นนา ตี้นั้นเขาก็เป่าปกเตือนกั๋นว่า ดูราเหล่าหญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้า นั้นก็เข้ามาเมตตา จุ่งปากั๋นหาสั่งมาใส่บาตรทุกคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตาน ญิงจายลูกหลานเจ้าบ้านเขาก็ออกปากต้านนิมนต์ เขาก็ยอโยงเข้าใส่บาตร อยู่ในหัตถบาทต๋ามวินัยกอง แล้วผู้จบทองฉลาด ก็มาเวนเข้าปิณฑบาต แล้วปากั๋นอุทิศหยาดน้ำหมายตาน ก็มีวันนั้นแล อาทะในกาลยามนั้น พระมหาเถรเจ้าต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหาแห่งฝูงสัตตาหมู่เปรตอันอยู่ในเขตนรกน้อยใหญ่ ใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากแดนเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหายังหมู่สัมพันธวงศาปี้น้อง อันอยู่ในแห่งห้องเมืองคน ขอปากั๋นมาเมตตาฝูงเปรตใหญ่ หื้อเขาได้ใจ๋ใฝ่จมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำหมายตานไปหา ยังฝูงสัตตาเปรตใหญ่ หื้อเขาได้หลีกป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแทบกายต๋นต้านไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือพระเกศแก้วจุฬามณีสลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เตอว่าอั้นวันนั้นแล ส่วนอันว่ามหาเถรเตปะมาลัยเจ้า กันว่าสั่งหื้อมนุษย์สากัณาเจ้าจุมปูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่วิหารโต สู่อาวาสแห่งตน ก็มีวันนั้นหั้นแล ตั้งแรกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักเข้าของแห่งต้าน บ่เล่นจู้ บ่จุล่ายหลอกลวงไพ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระทำกรรมอันดี มีต้นว่าหื้อตานรักษาศีลเมตตาภาวนา ไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำอุทิศหมายตานไปหายังฝูงเปรตฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแหละนา นิฏฐิตากิริยาอันแก้ไข ยังมหาเถรเตปะมาลัยจาดกก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไปแล้ว ศรัทธา มรดกธรรมปื้นเมือง ตุ๊ลุงเตศน์ธรรมาลัยโผดโลกเนอะ จบลงไป หลับไปแล้วก้าหลวงเอ๋ย เดี๋ยวเอาปอนเฮือนกะเนาะ เอาปอน ก็เดี๋ยวจะอ่านรายจื่อก่อนเนอะ ธรรมนี่ก็หมายมีนายพันศักดิ์ สิทธิจันทร์นะ เปิ้นตานน้ำตานธรรมพร้อมศีล ศรัทธาญาติโยมปี้น้องตังแสนตุ่นมือสันลมจอย หลายท่านตี้เปิ้นมาลำรถตู้ ตานไปหาปอเสมาสิทธิจันทร์นี่ ตี้ล่วงลับดับขันธ์ไปแล้วก็หลายหลายท่านตวย มีแม่กองคำจันทรังสี ทำบุญไปหาปอศิลาตุงคำตวยเนอะ บ้านกู่หลายมือเนอะ แต่คืนแล้วมาปะสัน โอ้ ปะตุ๊ลุงนี่ก็เดีย อีแม่ขอฟังธรรมตวยเนอะ เอ้ยนะ ติดธรรมมาแล้วนะ หลวงกองคำ กู่ลายมือปู้นนะ ไปงานศพตุ๊ลุงตุ่นแก้ว อันนี้แม่คำปันเขียวใหม่ แม่คำปันเขียวใหม่กั๋นนะ ปี้น้องบ้านเหล่าแสนปิ้ง อันนี้ปะกั๋นปู้น งานเข้ากรรมตี้วัดบ้านใหม่กระหม่อมทองนะ แล้วก็มีแม่สากันธรรม แม่สากันธรรมก็เหล่าสันปิ้งฮอมกั๋นเตศน์เนาะ เจ้าแม่คำปันเนี่ย เปิ้นก็จังโทรมาเหมือนกั๋นนะ แม่คำปันเหล่าสันปิ้งนี่นะ แล้วก็มีปอศิลา แม่บุญศรีสร้างเล็งตุ่นผึ่งเนอะ เวงหนองหล่อง ทำบุญกั๋นเตศน์ตุ๊ลุงแถมหนึ่งซองเนอะ มีแม่ศรีนวล สุรินทร์มงคล พร้อมด้วยลูกหลานเนอะ อันนี้บ้านหนองยางจากลำปางเจ้า อันนี้ปะกั๋นปู้นกะฮะเนาะ มนต์ฤๅษีกะเนาะ แล้วก็แม่ทองคำพรหมมินทร์ นางสาวพนิตาพรหมมินทร์ เปิ้นอยู่ปู้นเนอะ ตำบลอินทขิล แม่แตงปู้นนะ ฮอมบุญกั๋นเตศน์ตุ๊ลุงแถมหนึ่งซองเนอะ ขออนุโมทนาเนอะ มีแม่ศรีพันธ์ จันทนนท์กะฮะเนี่ย อันนี้มาจากบ้านนะปู้นนะ ตำบลตากว้างกะฮะนะ สารภีนะ ตำบลท่ากว้างกับสารภีนะ หนึ่งซองเนาะ แล้วก็ขอให้สุขภาพแข็งแรง อันนี้หมายแม่ คุณแม่สิรินทิพย์บุญเลิศเนอะ ปันป้อนวันเกิดตุ๊ลุง จบไปละ ขอบคุณแม่สิรินทิพย์เนอะ เปิ้นมาเข้ากรรมตวย ป้อบุญธรรม แม่รัตนาสัง คำฟั่น โป่งหนอง เวียงป่าเป้าเนอะ อ่านไปให้เนาะ เปิ้นได้ยินแหละ เวียงป่าเป้า แม่จัน จันชัย ตุ่นแหนน้อย แม่จัน จันชัยนี่ก็เปิ้นทำบุญตานไปหานายแก้ว จันชัยด้วยเนอะ แม่จัน จันชัยก็ปะกั๋นตี้งานมนต์ฤๅษีประเภทปริวาส แม่จันเพ็ญ คำโพธา ปี้น้องตาข่าม แม่เฮียเนอะ ฮอมกั๋นเตศน์ตุ๊ลุง วัดตาข่าม วันนั้นก็ไปปะท่านพระครูเปิ้นเนาะ ว่าจะปอยหลวงเนอะ วัดตาข่ามนะ ว่าจะมีปอยหลวงหอไตรกันเนาะ ได้อู้จ๋ากั๋น แล้วก็มีนายพันศักดิ์ สิทธิจันทร์ แม่จันสม สิทธิจันทร์ พร้อมโดยบุตรธิดา ทุกๆ ญาติพี่น้องทุกคนเนอะ ตานธรรมเจ้าน่ะนะ แม่ผัน สุภาไหวนี่ ตุ้มมือเนอะ แม่ผันนี่เป๋นญาติผู้ใหญ่ตุ๊ลุงตวย ก็มาแอ่วกั๋นวันนั้นน่ะนะ ก็แถมหนึ่งซองเนอะ ตานธรรมเตศน์ธรรมหมดละ ปอจุ่ม แม่น้อย ปาลดีนะ บ้านดอนใหม่จากสันตุ้มมือแม่อายนะ แม่อายปู้นนะ แม่วันนา คำน้อย บ้านหนองยาวฝางนะ หนองยาวก็มีนะเนาะ แม่คำปัน จันตา แม่คำปัน จันตานี่ ตุ้มผึ่งฝาง ตุ้มผึ่งฝางก็มีนะ แล้วก็แม่ อันนี้แม่คำเกื้อ การุณวงศ์ อันนี้แม่หัวฝายฝางเนี่ย บ้านหัวฝายฝางนะ แล้วก็ปอสม แม่บุญปัน ตาเหียง ห้วยงูใน นี่ แถมหนึ่งซองเนาะ โอ้ ขอบคุณเด้อ อันนี้ก็อ่านปี้น้ำแล้วเฮ้ ฝึกก็จะได้แกะๆ วันนี้ก็กำหนดไปส่งเน็ตแล้ว จะได้เอาไปส่งอินเทอร์เน็ตนี่ เอาปอนนี่ก่อนเด้อ เอาปอนตึงหลงตึงหลายนะ ศรัทธาเด้อ เอาปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอบคุณหลายๆ เน้อ ฟังนำฟังธรรมฟังเทศน์กันไป แล้วหลังจากนี้ก็เอาอันนี้มาว่าตำกำเนาะ หนังสือสวดมนต์ปื้นเมือง ฉบับภูมิปัญญาครูบาอาจารย์ งานเข้ากรรมปฏิบัติธรรม ธุดงค์โสสานกรรม คณะสงฆ์หน่วย อปต ตำบลนครเจดีย์นะ ที่ไปเข้ากรรม โอ้ วันนั้นก็ไปเข้ากรรมกันเนาะ เดี๋ยวก็มาเล่าเอานี้ก่อนฮะ เปิ้นว่าเรื่อง นานาสาระเรื่องของคน คนเฮามีหลายแบบนะศรัทธาเนาะ มันบ่เหมือนกันสักอย่าง จิตใจภายในขนาดปี้ออกตองน้องออกตำเนี่ย อุปนิสัย ความประพฤติก็บ่เหมือนกัน แล้วแต่ไผแต่มันนะ สติบ่สมบูรณ์ครบถ้วน เปิ้นว่าคนผีบ้า ผีบ้าสวนปุ้งเลยกะ มันสมประกอบนะ เปิ้นว่าผีบ้า แล้วก็หลอกหื้อคนคอยถ่า ก็คือคนโกหก โอ้โต หาว่าไปจุเฮานี่ ไปถ่าเฮาอยู่หั้นนะ มันไปผ่อก็มันจะมีนะ ทำหื้อคนระกำช้ำฟกนะ นี่ก็คือคนหลอกลวงเนี่ย คนหลอกลวง โกหกหลอกลวง ต้องหื้อคอยถาม คอยทวง ก็คือคนขี้ลืม แหม มันตึงอั้นแต๊ คนขี้ลืมนะ มันฮู้กับตกเก่าเฮาเนี่ยนะ สำเตอ โอ้ เจ้าเฮาตะอู้นี่นะ กึ๊ดจัดเมินนะ เอ๊ะ มันสังก็แฮะนะ กึ๊ดจัดเมินนะหลวง มันสัญญาไม่แน่นอนเด้อ ว่าเปิ้นว่าโตน่ะ เฒ่าแก่มาแล้วมันตึงขี้ลืมนะ ศรัทธาเนาะ ไม่มีใครปลื้ม มีไผปลื้มนั่นก็คือคนใจดำ นี่ คนใจดำ ตรงข้ามกับคนใจดี คนใจดำเนี่ย เพลงมันก็มีคนสวยใจดำ ต่างคนต่างช่วยกันทำ ก็คือคนละไม้คนละมือเด้อ เนี่ย โอ้ย ศรัทธาญาติโยม แต่ว่านี่ ไปหันนั่น ปี้น้องความสามัคคีกันปู้นวัดศรีทรายมูลกู่ลายมือนะ งานศพของพระลูกวัดเปิ้นนี่ ตึงพระตึงเณรจ้วยกั๋นน่ะ ลุ่มๆ กางเต็นท์กั๋นน่ะ โดยความตี้ว่าจ้วยกั๋นคนละไม้คนละมือ เปิ้นเรียกว่าเยียะก๋านคนเดียวมันอิดหิมต๋าย เวลาเยียะก๋านหลวงหลายเนี่ยเหมือนเปิ้นหลิ้น กำเดียวก็แล้วอะเนาะ นะ ก็จ้วยกั๋นในส่วนความสมัครสมานสามัคคีกั๋น แล้วก็เป๋นตี้น่าเคารพนับถือนั่นก็คือคนมีสัจจะความจริงใจ สัจจะคือความจริงใจนะ อู้หยังไปแล้วต้องไปลืมกำนะ ไปลืมกำ อย่างก่อนนี่เปิ้นหาเสียงเนี่ย เปิ้นขอได้หื้อหมดอะ ได้ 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 ผมฮับปาก ผมฮับปาก ถึงตี้แต๊มา หายแซบ บ่คำนึงถึงไผนั่นก็คือคนหันแก่โต นี่ คนหันแก่โตนี่มีนะ ศรัทธาญาติโยมตังหลาย เปิ้นเยียะก๋านก็ไปเยียะกับเปิ้นนะ ตึงไปในไปนอก ไปในก็พระเณรซ้ำตุ๊นเนี่ย มันก็ขี้คร้านไปทำวัตรสวดมนต์นะ มันขี้คร้านนะ ก็ไปทำวัตรสวดมนต์เนี่ย มันขี้คร้านเหมือนกั๋นน่ะ มาคนหันแก่โต กระทำผิดแล้วคิดชั่วก็คือคนหนักแผ่นดิน คนหนักแผ่นดินเนี่ย แล้วคนกลุ่มหน้าทำมาหากินคือคนขยันนะ ความขยันหมั่นเพียรนี่นะ หนักเอาเบาสู้ สร้างเนื้อสร้างโต สร้างครอบครัว สร้างฐานะ นี่คนขยันหมั่นเพียร คนขยันนี่มันตึงบ่มีวันจนนะ ถ้าว่าคักนะ อยู่ตี้ไหนเขาตึงมาจ้าง ถ้าเยียะก๋านดีหน่อยนะ ใจ๋ฮ้อนหุนหันเนี่ย เรียกว่าคนเจ้าอารมณ์ นี่ คนเจ้าอารมณ์นี่บ่ดีนะหลวงเนอะ นะ เจ้าอารมณ์นี่นะ คนใจ๋หิ่นใจ๋ป๊อด ผ่อหน้าอย่างโง่โศก แล้วก็หมกมุ่นสิ่งชั่วร้าย โสมมนี่แปลว่าคนบาปนี่ ตึงไว้คนบาปนี่ก่อนเนาะหลวงเนาะ ตึงไว้คนบาปนี่ก่อน เพราะว่าเดี๋ยวตุ๊ลุงจะได้ประกาศข่าวสารงานบุญหลายเหมือนกั๋นเนอะ เจ้าประกาศไปแล้วงานนะนะ งานตอดผ้าป่าที่ 1 นะ แล้วไป อ้าว ต่อไปก็จะประกาศข่าวสารงานบุญต่อ เจ้านี่ตอดผ้าป่าตี้อาจจะสร้างพุทธมณฑลนะ ของจังหวัดเชียงใหม่รอบแรกนะ รอบแรก ในวันที่ 1 ก็ตั้งแต่วันที่ 1 เวลา 10 โมงเป๋นต้นไป จนถึงตอนบ่ายปู้นเนอะ วันที่ 1 นะ อันนี้ โอ้ อันนี้ขอประกาศ พระลูกวัดเปิ้นมรณภาพเนาะ โดยว่าตุ๊ลุงตุ่นแก้ว ฉายาเนี่ย ธรรมทิโน อายุเปิ้น 83 พรรษาได้ 28 พรรษา เป๋นพระลูกวัดของวัดศรีทรายมูล หรือว่าวัดกู่ลายมือ ตำบลยางคราม อำเภอดอยหล่อ จังหวัดเชียงใหม่ เปิ้นได้มรณภาพลงโดยโรคชรา ในวันที่ 27 ตี้ผ่านมานะ 27 ธันวาคมเนาะ แล้วก็เวลาเปิ้น 8 โมงเนี่ย เปิ้นละสังขารไปนะ แล้วก็โดยตางวัดศรีไซโมนเนี่ย เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้โขงแก้วอารามตังสาม ตี้วัดศรีไซโมน หรือว่าวัดกู่ลายมือนะ เปิ้นกำหนดการเลยเนาะ ศรัทธาญาติโยมเนาะ ก็เกี่ยวกับบ่หื้อมันป่นปีอะ เพื่อคือหมายความเปิ้นจะประชุมเพลิงในวันเสาร์วันพุธนี้แล้วกะ วันที่ 30 พุธนี้แล้วนะ มันจะว่าเฮเหมือนตุ๊ลุงไปเผา มันจะนะ เปิ้นหลวงปู่เปิ้นได้ละสังขารไป เปิ้นก็งานจุนกันหลายอย่างโดย ประกอบกับอันตุ๊ลุง หรือว่าหลวงปู่ตุ๊ลุงเปิ้นบ่มีสตังค์นะ ศรัทธา อู้ซื่อๆ เนี่ยนะ เปิ้นก็เก็บสตังค์ไว้ก้อนหนึ่งนะ บั้นปลายชีวิตเปิ้นล้มป่วยไป เปิ้นก็เอาสตังค์นั้นนะ ฮักษาเนื้อฮักษาโตนะ ติดตั่งติดเตียงมาเมินนะ หลายเดือนเนอะ จนว่าเปิ้นได้ละสังขารไป สตังค์ก็หมดไป ก็เลย งานศพตุ๊เจ้ามันต้องโกนะ มันเป๋นงานหน้าหมู่เนาะ จ้วยกั๋น จ้วยกั๋น คือแล้วนี่ก็คณะสงฆ์ตำบลยางคราม แล้วก็คณะศรัทธาโดย โดยเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เป๋นเก๊าเป๋นกั๋น คณะสงฆ์เปิ้นก็มากั๋นหลาย ขนาดเปิ้นเข้ากรรมนะ เปิ้นกำหนดเข้ากรรมว่าเหมือนกั๋นนะ ตี้วัดบ้านถ้ำ วัดบ้านถ้ำนี่ก็เปิ้นเข้ากรรมตี้วัดบ้านถ้ำนะ ซึ่งก็ในตำบลเดียวกั๋นน่ะนะ ศรัทธา แล้วก็ตุ๊ลุงเปิ้นมาแซงคิว อันนั้นเปิ้นกะไว้เมินแล้วเนาะ แล้วก็แล้ว เมื่อคืนแล้วโกลาหล เปิ้นก็ไปอธิษฐานเข้าตูบกั๋น แล้วเปิ้นก็มาแถมนะ ครูบาอาจารย์เปิ้นก็มาแถมเนาะ ฉะนั้นเปิ้นก็กำหนดกฎเกณฑ์ว่าจะประชุมเพลิงศพ เคลื่อนศพไปสู่สุสานป่าช้าวันพุธนี้แล้วนะ บุตรภาษาจะมาแล้ว เอาตุ๊ลุงงานตุนแก้ว อายุ 83 นี่ ได้นอนภาษาได้คืนหนึ่งเนาะ ตุ๊ลุงก็ปิ๊กมาก็ปอดึกเหมือนกั๋นนะ คืนละเนี่ย ท่านผู้ช่วยมาส่ง แล้วก็แถมบุตรก็จะไปแถมเอียกอะ แต่ตอนกิ๋นงานนี่จะไปจ่ายค่าอินเทอร์เน็ตได้ก่อน ฉะนั้นก็ใผอยู่ละแวกใกล้เคียงเนอะ ไปร่วมบุญกุศลด้วยกั๋น ตุ๊ลุงตุ่นนี่เปิ้นก็มาบวชตี้นี่นะ พัทธสีมาวัดพระธาตุดอยน้อยเนี่ยนะ หลวงพ่อพระครูสาธุกิจจานันท์เนี่ยเป๋นอุปัชฌาย์หลวง บวชแล้วเปิ้นก็ไปอยู่ตี้วัดหนองหอกได้ 4-5 วรรษาก็แฮะนะ ต๋ามชีวประวัติเปิ้นนะ จากตี้วัดหนองหอกแล้วเปิ้นก็ไปอยู่ตี้วัดดอนชัย วัดดอนชัยแถมหว่างหนึ่ง แล้วก็ปี๋ 51 เปิ้นก็ย้ายไปอยู่วัดศรีไซมูลกู่ลายมือน่ะ จนได้เสี้ยงบุญ ละสังขารไปเนาะ วันพุธนี้เปิ้นจะเคลื่อนศพแล้วเนอะ พระครูสุทธิกิตยาภรณ์ เจ้าอาวาสวัดศรีไซมูล เป๋นเจ้าอาวาสโตย แล้วก็คืนนี้เปิ้นจะเป๋นเจ้าภาพกับลูกกับเต้าของตุ๊ลุงเปิ้นโตย ก็คือเปิ้นเคยญาติกั๋นน่ะ พระครูนี่มีศักดิ์เป๋นหลานเปิ้นโตยอะนะ อันนั้นก็ขอเจิญเนอะ ใผจะไปออกโฮงตานก็ดีวันพุธนะ ก็เจิญกั๋นได้เนาะ เอางานต่อไป อันนี้เปิ้นฝากมาประกาศเนอะนะ วัดส้มป่อย ตำบลมะขุนหวาน อำเภอสันป่าตอง จังหวัดเชียงใหม่ เปิ้นก็ขอความอนุเคราะห์ช่วยประชาสัมพันธ์งานเข้ารุกขมูลกรรมแน่ ก็โดยว่าวัดส้มป่อย ตำบลมะขุนหวานเนี่ย เปิ้นจะมีงานเข้ากรรมเนอะ เข้ากรรมนะ คณะศรัทธาวัดส้มป่อยทุกหลังคาเฮือนจัดหื้อมีการปฏิบัติธรรมเข้ารุกขมูลกรรมระหว่างวันตี้ 2 ถึง 7 มกราเนอะ 2 ถึง 7 มกรา ณ ตี้ข่วงแก้วอารามตังสามวัดส้มป่อย ตำบลมะขุนหวาน อำเภอสันป่าตอง จังหวัดเชียงใหม่เนาะ ขอศรัทธาญาติโยมตอนเจ๊าก็ไปสร้างเข้ากรรมกั๋นนะ ว่าเมื่อค่ำเมื่อคืนก็ไปฟังเทศน์ฟังธรรมกั๋นเนอะ ในเมตตาพระอธิการภานุพงษ์ เจ้าอาวาสนะ เปิ้นก็ฝากประกาศมาเนาะ รายละเอียดก็มีหลายอยู่ วันหน้าวันตาก็ค่อยประกาศแถมเนาะ ขอเจิญร่วมทำบุญงานปอยหลวงพระธาตุและยกยอดฉัตรอุโบสถโตยเนาะ สืบชะตาอายุวัฒนมงคลโตย ณ ที่วัดหนองหาย หรือว่าวัดมงคลวารี ตำบลโขงเป๊า อำเภอจอมทอง จังหวัดเชียงใหม่นะ ระหว่างวันตี้ 21 22 23 มกราเนอะ 21 22 23 มกราเนอะ ที่วัดมงคลวารี พระอธิการวุฒิประภาโส ครูบาบุญกำเนอะ เปิ้นจะปอยหลวงถาดนะ ยกยอดฉัตรโตยก็ไปกินไปตานด้วยกันเนี่ย วัดหนองหายก็ใกล้ๆ นี่เองนะ ตำบลโขงเป๊า จอมตองเองนะ เอางานต่อไปนี่ วันที่ 28 ธันวา ถึงวันที่ 1 มกรา อันนี้เข้ากรรมนะกะ ที่วัดบ้านถ้ำ วัดบ้านถ้ำห้วยน้ำขาวเนาะ แล้วเปิ้นมีการสวดมนต์ข้ามปีตัวยนะ ระหว่างวันที่ 31 ถึงวันที่ 32 โอ้ บ่ใจ้ วันที่ 1 กูไม่หลงใครรับนะ เปิ้นจะสวดมนต์ข้ามปี สร้างบารมีข้าม พ.ศ. ตัวยเนอะ ตั้งบุญย่างข้ามเนี่ย เปิ้นปิ๋นกันแต่คืนแล้วนี่ก็มาติมวัดติมวาเนาะ ท่านนายกถนอมกำใจก็มา เปิ้นก็ปิ๋นเจ้าภาพร่วมโตยกับผู้บริหารโตยทุกท่านนะ แล้วก็วันที่ 30 ธันวาคม 66 ถึง 4 มกราคม ก็เจิญร่วมทำบุญสร้างเข้ากรรมเนอะ ณ สุสานป่าช้าบ้านสามยอด เปิ้นจะมีงานเข้ากรรม 30 ก็คือวันพุธเนี่ยเหมือนกันนะ ธันวาคมเนอะ จนถึงวันที่ 4 มกราคมนะ เปิ้นจะสร้างศาลากรรมสังฆาเนี่ยนะ ที่ป่าช้าบ้านสามยอด ตำบลบ้านเลิน อำเภอป่าซางเนอะ ประกอบนั้นแล้วก็ตังปอบุญตันเปิ้นก็มานิมนต์ตุ๊ลุง เสียศพแล้วก็จะไปเข้ากรรมแถมหลายปีดู ที่วัด ที่อันสุสานบ้านสามยอดเนาะ เอา วันที่ 5 ถึง 10 มกราก็จะไปลืมเนอะ ก็เข้ากรรมเหมือนกันที่วัดวังขามป้อมนะ วัดวังขามป้อมนี่เปิ้นจะเข้ากรรมข่วงแก้วอารามทั้งสาม 5 ถึง 10 มกราเนอะ โดยอาจารย์ท่านพระอธิการพงศกร กัลยาณธรรมโม ปอหลวงหล่าเขาเนาะ คณะสงฆ์เขาตำบลดอยหล่อ เขต 1 เขต 2 ตำบลเดียวกันเนี่ย ก็จะเป็นต้องไปช่วยเปิ้นนะ แล้วก็วันที่ 9 ถึงวันที่ 14 มกรา 9 ถึง 14 มกรา 67 นี่ก็เข้าโสสานกรรมที่ป่าช้าบ้านป่าลานเนอะ ป่าช้าบ้านป่าลานก็คือตำบลป่าลานนี่ตำบลสองแควกันเนาะ อำเภอดอยหล่อเฮานี่แหละนะ ท่านพระสมุห์จำลอง พร้อมกับอันปอหลวงเขานะ เปิ้นจะสุสานป่าช้า เปิ้นจะแปลงหลายอย่างโตย เข้ากรรมป่าช้านะ หิมหุนตางอะนะ ที่บ้านป่าลานเนาะ แล้วก็วันที่ 22 ถึง 26 ธันวานี่ เปิ้นจะเข้า นั่นแล้วไปแล้วเนาะ แล้วไปแล้วกะ บ้านก้อง แล้วก็ 13 14 15 16 มกรานี่งานปอยหลวงวัดใหม่พัฒนาเนอะ ตำบลยางคราม ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลเนาะ 13 นี่เปิ้นจะมีการสวดมนต์ตันเนอะ พุทธาภิเษกโตย ขนข้าวติ๊บกัน สวดเบิกกันนะ 14 นี่ก็ปอจะวางอยู่ แล้วก็วันที่ 15 อันนี้ขดตานเข้า 16 มกราเป็นวันตานเนอะ ที่วัดใหม่พัฒนาตำบลยางครามเนาะ 23 24 25 ก็งานปอยหลวงที่วัดตาตุ่มหลวงกันเนาะ ตาตุ่มหลวงเปิ้นมีปอยหลวงด้วยเนอะ 17 18 มกรานี่ก็มีงานตั้งธรรมหลวง ที่วัดหนองผาขาว ตำบลน้ำดิบเด้อ พี่น้องหลายปีนี่นะ ในเมตตาบารมีธรรมอาจารย์พระครูสถิตสารคุณ เจ้าวัดวัดหนองผาขาว พร้อมด้วยคณะสงฆ์ในตำบลโตย แล้วก็วันที่ 17 นั้นตอนบ่ายตอนแลงก็เทศน์ธรรมบริวารเนาะ คาถาปันกา มาลัยตรุษมาลัยปาย อานิสงส์มหาเวสสันดรกันนี่นะ เปิ้นจะถ่ายทอดสดด้วยเนอะ ฟังในศาลาเนอะ วันที่ 17 เนี่ย เปิ้นก็จะมีการเทศน์ธรรมบริวาร 18 ตั้งแต่ 5 โมงไปแล้วเนอะ 18 นะ ตั้งแต่ตัสปอนกันเก้าถึงนครกันนะ ที่วัดหนองผาขาวเนอะ ศรัทธาเนอะ แต่คืออะไรก็ฟัง ว่าก็ฟังวันค่ำนะ ปิ้น 7 โมงนะ ตางลำปางปู้นนะ 6 ถึง 13 6 ถึง 13 นี่เปิ้นเข้ากรรมที่วัดมะกอก วัดบ้านกอก อำเภอป่าซางเนอะ ในเมตตาบารมีธรรมหลวงพ่อพระครูศรัทธาพิมลเจ้าคณะอำเภอป่าซางนะ เปิ้นจะเข้ากรรมกัน อันนี้ก็ เจดีย์สามยอดประกาศไป 13 14 15 ใหม่พัฒนา 13 มกราไปลืมเนอะ 13 มกรานี่ 67 มีการเททองหล่อพระพุทธรูป ที่วัดตุ่นผึ่ง ตำบลหนองล่อง อำเภอเวียงหนองล่องเนอะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ เปรียญธรรม 9 ประโยค เจ้าคณะตำบลหนองล่อง เจ้าวัดวัดตุ่นผึ่งเนอะ เปิ้นจะมีงาน 13 มกราเนอะ เปิ้นจะหล่อเททองหล่อพระพุทธรูปปิมปา เป๋นตี้ไหว้ตี้สา 20 21 22 มีนาบ่ก่อนเนอะ พระบาทอุดมนะ บ่เศร้าว่าเปิ้นมีปอหลวงเหมือนกันเนอะ ปู้นเนาะ อันนี้นี่ตรงไผอ่ะ อาจจะปากันไป 23 3 4 5 3 4 5 กุมภาเนอะ 3 4 5 กุมภางานปอยหลวงวิหารเนอะ ที่วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตตาธรรมอาจารย์พระครูกัลยาณปราโมทย์ อาจารย์สมหวังเนอะ 3 นั่นก็สวดมนต์ตันเปิ้นพุทธาภิเษก 4 ก็ขวดตานข้าวเยอะกันนะ กุมภาพู้นนะ 13 14 กุมภาก็งานประเพณีสรงน้ำพระธาตุ แล้วก็ไหว้สาหลวงพ่อทันใจที่วัดป่าตองคันธารามเนอะ อำเภอป่าซางนะ ตำบลตาตุ่มนะ 14 กุมภาวันวาเลนไทน์พอดีนะ แล้วก็ที่ผ่านมานี่ก็ได้ไปกินไปตานไปร่วมบุญกุศลในงานพระราชทานเพลิงศพเนาะ ของครูบาอินตากัตตปุญโญ ก็ได้รับความเมตตาในหลวงพ่อพระครูโชติสุวรรณสอนนะ เป็นอย่างดีเนอะ ไหว้สาเนอะ งานแล้วไปอันงดงามเนาะ ปอบุญยง ปอบุญยงเนี่ยเปิ้นก็เป็นเจ้าภาพหลายอย่างนะ ปอบุญยงเนี่ยเปิ้นก็เป็นเจ้าภาพภัตตาหารเพลโกะข้าว เปิ้นเรียกว่าโต๊ะจีนเนี่ยเนาะ ก็ไม่ได้อู้กันดีเนาะ วันนั้นก็ได้ไปปะครูบาอาจารย์หลายนะ ปะปีนานเจ็ดสีเขา ปอครูโอนเขาเนี่ยหลายอยู่เนาะ ศรัทธา อันนี้ก็เป็นข่าวสารงานบุญเด้อ เดี๋ยวตุ๊ลุงก็จะได้อันตักตังไลน์ก่อนนะลงเนอะ ตักตังไลน์ก่อน แม่ทองคำพรหมมินทร์ก็ตักมา แม่จงดีเชื้อกันทาจากเมืองฝาง ชมรมสกาย 57 โอ้ แล้วก็เปิ้นสวดมนต์ข้ามปีตัวเนอะ ที่วัดเกตการาม หลวงพ่อพระครูสันติเจติยากรเนี่ยเปิ้นจัดกู้ปีเนอะ ได้นับถอยหลังเข้าดาวกัน เข้าดาวธรรมที่วัดเกตการามเนอะ เปิ้นจะสวดมนต์ข้ามปีสร้างบารมีข้าม พ.ศ. คนดอยนกยูงนะ อันนี้เปิ้นก็ตักมาตังไลน์นะ แม่ครูทองคำ ทิวงศ์คำ แม่พันธาวันนะ นี่ แม่พันธาวันนะอยู่ดอยสะเก็ด แม่ครูเกษณี แล้วก็อันนี้ดอยน้อยพัฒนาเนาะ แล้วก็พี่น้องจากโบกกั้งสันกำแพง แล้วก็แม่สุทัศน์ดีมูลจากแสนพรหมทุ่งปี แม่น้องตวย แล้วก็โยมยุพินหอมมาลา พี่น้อยจากแม่โยกเนอะ ฟังอยู่ชัดเจนดีเนอะเนี่ย อ้ายบรรจงกันทวงศ์กับไหว้สาตุ๊ลุงฟังอยู่เนอะ เพลงเก่าม่วนดีเนี่ย คุณแม่สิริทิพย์บุญเลิศเนาะ ปิ๊กกรุงเทพฯแล้วก้าคุณแม่ โอ้ ท่านพระครูสุ อันนี้ สุจินธรรมานุวัฒน์ อันนี้ปุณเนอ ตุปีปีชาวัดป่าตาลเนอะ บุญส่งจากลำปางเนี่ย ประเด็นเทม ประเด็นธรรม ประเด็นเอก ว วัดราชเนาะ อันนี้เป็นการเปิ้นตักมาตังไลน์ โอ้ เหลือเวลาเวยแท้ เหลือแถม 5 นาที อาจจะลองเช็คคลื่นเช็คสาย ไผจะโทรมา คุณน้อยก็มา โทรมา 089 955 6506 วันพุธนี้ก็จะมีกิจกรรมยกวัดมาบ้านนะ เหมือนเก่าเหมือนเดิมเนอะ ศรัทธา วันพุธวันเสาร์พอดี ศุกร์เอาเหล้า เสาร์ก็เอาหน่วยเนาะ แม่จันเดินสายกำลังตักมาเนี่ยเนาะ แม่จันตื่นเช้าแล้วกะ เจริญปอน สาธุเจ้า ท่านนั่งหาที่ไหนจันเมิน แม่จันสีอ่ะ เอ้า อ๋อ จันสีสุขาเนาะ ชัดเจนเลยแม่เนาะ ฝางแจ้งหา เจ้า ชัดเจนดีเจ้า เดียว เดียว ยินดีหลายๆนะแม่เด้อ เจ้า สาธุ เข้าแล้วนี่มันติดงานเข้ากรรมมันก็ ติดงานเข้ากรรม โอ้ เข้ามาใหม่เนอะ ติดงานเข้ากรรมอัน มอนฤๅษีอ่ะ มอนฤๅษี เอาเข้ามาใหม่ เจริญปอน กราบไหว้สาเจ้า ฟองคำตะเกียวฟังอยู่นะเจ้า อ๋อ แม่ฟองคำ เจ้า เพลงมาเก่าก็ม่วนดีนะเจ้า ฟังตลอดเมื่อคืนนี้เจ้า สาธุเจ้า เจริญ รักษาสุขภาพนะเจ้า โอ้ ยินดีนะ สาธุ สาธุ เจริญปอน เจ้า ฟังอยู่เลยเจ้า แม่ตังใด แม่ศรีวิไล พลังดอยสะเก็ดเจ้า แม่ศรีวิไลเนาะ เจ้า สาธุเจ้า ศรีวิไล ป่าลาน ดอยสะเก็ด ป่าลาน ดอยสะเก็ด ยินดีเนอะ เจริญปอน หมดเวลาแล้ว หลวงพ่อกฤษเนาะ เหลือ 2 นาทีเองเนี่ยเหรอ หลวงพ่อกฤษ ใกล้เวลาแล้วเนี่ยอาจารย์ ปางโม ปางโมเนาะ ชัดเจนนี่เนาะ ท่านพระอาจารย์เนาะ เย็นๆ ชัดเจน ชัดเจน เย็นนะ ครับผม ชัดเจนน่าดูเนี่ย โอ้ ขอบคุณ ขอบคุณ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ครับ กราบไหว้สาครับ จังใด ดินทูดินนะครับ ฮะ ดินทูดินที่อันที่พักสงฆ์เนี่ยนะครับ วันนี้มาอยู่เตยหลวงตาที่บ้านหนองเดือครับ อ๋อ เณรหยังก่อ ลืมไปแล้ว เณรดินครับ เณร ดิน อ๋อ ทูดินครับ ครับ พอดี พอดี อันตรงกับโปรไฟล์เฟซบุ๊กครับ แล้วก็ ดิน ขอกราบนมัสการ 104.5 ฟังชัดดีนะครับ หลายสายอะเนาะ ครับ 104.5 ครับ ครับ โอ้ แต่ว่าวันนี้มาอยู่ตี้ล่องเรือครับ อ๋อ ท่าล่องเรือเนาะ ครับ ครับ กราบนมัสการครับ อัน พอดี ยินดี พอดีมาอยู่กับหลวงตาคืนหนึ่งครับ โอ้ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ ครับ กราบไหว้สานะครับ โอ้ สามเณรดินเนอะ เปิ้นมาแล้ว โอ้ เข้ามาใหม่ สองเตื้อแล้วเนอะ สายนี่นะ มาจาก เอามาเข้าใหม่เนอะ 089 955 เข้ามาใหม่ 089 955 6506 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง สวัสดีปีใหม่เนอะ วิสา คุ้มตะวันเนาะ ฟังตุ๊ลุงเจ้าเราได้ฟังหลายรอบละ ดีแล้ว ดีแล้ว ขอให้สุขของตุ๊ลุงอยู่ดีมีสุขเนอะ แข็งแรง ยินดี ยินดี ตลอดไปเนอะ สาธุ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนเนาะ เจ้า แม่สีทอน เอาแล้วนะเจ้า ชัยปราการเนาะ ชัดเจนเลยนะเจ้าตุ๊ลุง โอ้ เดี๋ยว เดี๋ยว สาธุเนอะ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ยายน้อย เจ้า วันที่ 9 วันเกิดท่านเนาะ ผ่านไปแล้วเนาะ แล้ว แล้ว เจ้า ยายน้อยขออวยพรย้อนหลังหื้อเนอะ การสุขภาพแข็งแรง แข็งแรง เป็นลมโพลมไส้ออกรายการศรัทธา คุณที่เขาฟังกันไปเมินๆ เลยเจ้า วันที่ 2 ถึงวันที่ 10 ก็เข้ากรรมก่อนแล้ว ยายน้อย โอ้ แต่ลืมประกาศไปเหรอ คณะสงฆ์ตำบล วันที่ 2 ถึงวันที่ 10 อันมกรานะเจ้า แต่กะ เจ้า สาธุ เวลามันน้อยเนาะ พูกไว้ว่าใหม่เนาะ เจ้า เจ้า อันแต่กะคณะสงฆ์ตำบลแม่แลงเนอะ เปิ้นจะเข้ากรรมกันตี้โขงแก้วอารามตังสาม วัดป่าเฮงเนอะ เริ่มวันที่ 2 ถึงวันที่ 10 มกราเนอะ ลืมไป ลืมไป ขอโทษด้วย อ้าว แหมสายนะ เจริญปอน ไหว้สาเจ้าฮง แม่ปา มันหาหลายสายเจ้า แม่ปาเนาะ แม่ปา เจ้า พาหลายสาย อันบ้านของเณรน่ะเนาะ เณรดินน่ะเนาะ พาหลายสาย ได้ฟังเวิ้น ผู้ก็ฟังแถม ผู้ก็ฟังแถมเนาะ เจ้า จบเวลาตุ๊ลุงพอดี ยินดีหลายๆ เนอะ วันนี้ใครเปิดสายหน่อยไปหน่อย ผู้ก็ว่ากันเนาะ แม่จันศรีสุขา แจ้งหัวลิ้นฝาง แม่ฟองคำ ติ๊บเกี้ย แม่ศรีวิไล ป่าล้าน ดอยสะเก็ด หลวงพ่อกฤษ พุทธอุทยานปางโมกข์ เชียงดาว สามเณรบิรดิน จากละท่าหลายสาย อุสาวคุ้มตะวัน แม่ศรีทรนะฮะ จากหนองบัวชัยปราการ ยายน้อย กาดนัด แต่ก็เปิ้นจะเข้ากรรมนะ ตี้โขงแก้วอารามตังสาม วัดป่าเฮงก็งามเนอะ แม่ปาหลายสาย ได้เก้าสายพอดี นำรายการจากลาศรัทธาไปก่อนเนอะ ก็เดี๋ยวฟังตังตุลุงแดงเนาะ ท่านพระครูชลทานพิทักษ์ต่อไป ตุลุงนำรายการจากลาศรัทธาไปก่อน วันพุธเจ้าปะกันใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง